ป๊าด ลมฝนพี่น้อง ฟ้าดังครึ้มครึ้มเลย มืดครึ้มมาเลยพี่น้องมื้อนี้ ลมแฮง ฟ้าเหลื่อมฟ้าฮ้องเนาะ ฝนน่าสิตก สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเด้อ ยามแลงพี่น้อง ฝนจะมาแล้ว ฝนมานี่บ่ห่วงปานใดพี่น้อง ห่วงไฟดับแน่นอนเนาะ ฟ้าเหลื่อมมาเนี่ย ไฟดับเลยอยู่ยาก แม่น โอ้ ขี้ฝุ่น สาวลอยเพิ่นเก็บกวาดบ่อนเล่นสงกรานต์เนาะ สงกรานต์ผ่านไปพี่น้อง เปลี่ยนสิลงนา แม่น ผู้ ฟ้าเหลื่อมเมื่อกี้นี่ ฟ้าเหลื่อม ตกบ่ตก ตกลงมาก่อน พายุฤดูร้อน มันสิตกแต่วันที่ 16 พี่น้อง จะฮอดวันที่ 20 เขาเจ้าบอกว่า มันสิตกมาแล้ว ล้างทำความสะอาดบ้านไว้ ของน้องคำพี่น้อง เพิ่นมา ซื้อเอาตัวเป็นอ่างพี่นะ เอาเป็นอ่างน้ำนะสบาย มันเลิก เออ อันนี้มันบ่เลิกแล้วมันได้ลอยซื่อๆ อันนี้ อันนั้นน่ะมันได้มุดพร้อม ซื้อยังมากก็ได้ดี สมใจก็เนี่ยลูก น้ำลูก ลูกเขาก็มา ลิดมัก ลิดมักเล่นน้ำ ไม่หาบ่อนตากเพิ่น นี่แหละ ตากไว้อยู่พุ้นแหละ อยู่อันเตียงนอนพุ้นแหละ บนเตียงพุ้น บรรยากาศอยู่หน้าบ้านพี่น้อง ข่าววันที่ 16 ข่าววันที่ 20 เนาะ แต่ว่ามื้อนี้วันที่ 17 พี่น้อง สงกรานต์ผ่านไปแล้วเนาะ มีผู้ใดแหน่พี่น้องยังไปเที่ยววันไหลอยู่เนาะ แต่ว่าทางบ้านเฮามันบ่มีวันไหลพี่น้อง มีแต่ร้านอาหารนั่นแหละที่เขาเจ้ายังหดน้ำ แต่ว่าปีนี้ยังคือว่าบ่มีวันไหลเนาะ แต่ฝั่งไทยก็จะมีวันไหลคักเนาะ ไผยังค้างเล่นสงกรานต์ก็ไปเล่นต่อสิเนาะ ทางบ้านเฮาก็แล้วไปแล้วพี่น้อง ฮอดแต่วันที่ 16 เนาะ นี่คือบรรยากาศหน้าบ้านเด้อจ้ะ ต้นไม้ดอกกะเลาเฮาก็เป็นดอกแล้ว งามเลยเด้ เห็นบ่ ปีนี้ก็เป็นฮ่มหลายพี่น้อง ปีหน้าแฮ่งสิเป็นฮ่มกว่านี้เนาะ ปีนี้ยังได้ฮ่มบ่อนเล่นอยู่เด้เนาะ ปีนี้ก็สบายขึ้น ฮะ อ่ะ เข้ามาเด้อ เข้ามาพี่ โอ้ย นึกว่าตื่นผี ตื่นผ้าเหลื่อม เฮาก็ได้บ่อนนั่งเล่นพี่น้อง หลังจากที่เทพื้นเฮือนแล้วก็ได้บ่อนนั่งเล่นเพิ่ม อันนี้มันบ่ได้นั่งเปื้อนขี้ดินขี้ตม เอาไว้เป็นหลังทำความสะอาดบัดนี้ มาเบิ่งบักมี่เฮาพี่น้อง บักมี่นี่สุกแล้วเด้อลอย บักมี่ตัวนี้ก็สิสุกแล้ว สุกแล้ว ยังแต่หมากนี่บัดนี้ ใกล้สิสุกแล้ว สิได้กินแล้วพี่น้อง เหลือบักมี่สามหน่วยสุดท้ายเนาะ เหลือสามลูกสุดท้าย เก็บกวาดเนาะ อันนี้ก็ตากให้น้องทำ เดี๋ยวสิเอาออกไปส่ง เอามันยังผ่าสิงัด ขูด ทาสีใส่แล้วก็โบโลกให้ ฮอดบุญบ้านอีกแล้วพี่น้องเอ้ย โพดโพ 3 มื้อ 3 คืน บุญบ้านปีนี้จัด 3 มื้อ 3 คืน โพดโพ เฮ็ดแต่ข้าวปุ้นแล้วพู้นแหละ วันที่ 19 เขาจังสิเฮ็ด บ่แม่นวันที่ 19 วันที่ 20 วันสุดท้ายนะ มื้อสุดท้ายวันที่ 20 มื้อนี้ก็บุญบ้านบ่อ้อยพี่น้อง บ้านดงพุ้นล่ะ ใบเตยแชทไปกินข้าวปุ้นอยู่ แต่เฮาบ่ได้ไป เจอกับบุญบ้านเจ้าของอีกนี่ เลี่ยนมื้อกันเลย บุญบั้งไฟ เดี๋ยวไปใช้ก็ได้ มันจะออกเครื่อง อาจจะไปอยู่ใช่ไหม รุ่นจะฝนตกบ่ตก โอ้ย ผีหัวกุดมาแล้วแม่ อันแม่ ผีหัวกุดมาแล้วนะ ใครเอาผีหัวกุดหรือบ่ พายุเข้า ปอด ลงรถพี่น้อง เอาด้วยประตูเฮือนครัวนะ ว้า ขี้ฝุ่นเข้าปาก อุ้ย อันตราย ลมๆ นี่แหละ ตะหน่าย บ่เข็บจะมาตกได้ แต่ย้านพี่น้อง ฝนฟ้าซุมื้อนี้บ่คือแต่กี้เนาะ เป็นตาย้านมันลม ฝนใหม่ฟ้าใหม่แนวนี้แฮ่งระวังเด้อ อันตรายคือฝนใหม่ฟ้าใหม่นี่แหละ มันลมไปแล้วคุณ ไกลเฮือนเฮาไปพุ้นข้างหน้า ผมมันออกไปพุ้น ออกไปหน้าเลย ย่า มันฝนตกนะ ฝนตกงานนะ บุญบั้งไฟแต่ละปีนะก็ ขอบ่เหลือ จัดงานใส่ฝนใหม่เด้ ช่วงเดือน 4 เดือน 5 เดือน 6 ก็บ่ได้พี่น้องเอ้ย ว่าสิได้เนาะ สะท้อยว่าสิเมียนปบ ปบก่อน เขาเฮ็ดหมุนแล้ว มันสายยางมัน สายมันหลุดทางใน บ่ดี บ่ดีอะละ 15,000 อ่ะ สาว คือข่าวกันหลาน อ่ะยิ้มในบัดหนึ่ง กับลายคือแก้มโอนโตนอยู่ อยากนอนอีกเลย แก้มโยดข้าง ซื้อมาหุงข้าวอีกมันคือเท่านี้ ตะเนี่ย นิ่งนะ นิ่งนะ นิ่งหน่อย ซื้อหุงข้าวหน่อยเอาดอกเนาะ จิ๊กจะ เอาเก๊กจะดู เอาเก๊กจะดู ใจมันลงแล้วบ่แม่ จิ๊กจะ เอ๊ะ จิ๊กจะ เอ๊ะ จิ๊กจะ เอ๊ะ บ๊ายบาย บ๊ายบายดู มาเลียลิ้นดูให้แม่เบิ่งดู เลียลิ้นดู ทูจ้า เอาเลียลิ้นลูก เลียลิ้น ตกแล้วมื้อนั้นน่ะ ทูจ้าเบิ่งดู เอาเลียลิ้นดู เลียลิ้นดู มาแล้ว จิ๊กจ้า ข้าวน้ำหอม โอ้ย มาแล้ว เอาเลียลิ้น เลียลิ้น เฒ่าเพิ่นเข้ามาเล่นนำเพิ่น มืดมาแล้ว เลียลิ้นดูลูก เลียลิ้นดู จิ๊กจ้า ลิ้น เบิ่งว่าลิ้นยังเป็นยัง ยังบ่เลย ลม บาดบ่ใช่ บ่ใช่ อันนี้ใช้ในมือนะ ใช้บาดในมือนะ จืดแท้ๆ อันนี้นะ ของแก ไปเห็นไผก็เอายื่นให้เบิ่ง เมือป่าก็เด้อ ฝนสิตกค่ำเด้อ ฝนมาเลย มืดมาแล้ว ขอให้ตกแรงๆ ลมมองหนึ่ง พายุมาเมื่อกี้นี่ ลมพายุกุดมา ทางพุ้นน่ะมันแจ้ง มันตกมา เก่งโดนทั้งลมทั้งฝนเขาอะ พายุ ถ้าเป็นอากาศร้อนๆ จัดนะ พายุมันสิเกิด พายุฤดูร้อน พายุเย็น ถ้ามันมืดดำ ร้อนเป็นโงนแฮงระวัง ร้อนจัดมันแฮง มาแฮงได้ ฝนมาแฮงสิ ไปย่านในฝนตกใหม่ เออ ผู้ผ่าแสงมาเลย โอ้ ขอแต่หมากเห็บอย่าตกใหญ่พอ เป็นตาย่านนะ คนฟ้าวกินข้าวแลง ฟ้าวนอนโลด มันไฟสิดับ นอนได้ไฟดับ บ๊ายบาย บ๊ายบายเร็วๆ บ๊ายบายได้ไหม เราเมือแล้วนะ บ๊ายบายได้ไหม เออ จุ๊บลา เออ จุ๊บลา เสียงอะไร ตาตีตา จะพอดอก จะได้ยินเสียงฮ้องแจ๊กๆ พ่อเฒ่าเพิ่นมาเล่นนำพี่น้อง แต่ว่าแล่นฮ้องกะ ลมแฮงแฮง ฟ้าผ่าเหลื่อม ทางพุ่นจะว่ามันตกเลยจ้ะ มันจะตกยับมาทางเฮาจากบัดนี้ ยางน้ำมันเอา คลิปก็บ่ได้ถ่ายพี่น้อง ถ่าย พากันไปแต่เช้า แล้วก็บ่ได้ถ่ายเบิดมื้อเลย ฮ้อน มันฮ้อนแดดหั้นนะ จักสิถ่ายหยัง แต่แดดนี่ก็เมื่อยพอแฮงอะ มันฮ้อนอยู่บ่ได้ อยู่ยากพี่น้องยามนี้ คันสิเลาะถ่ายคลิปคือแต่กี้ก็ถ่ายยาก มันฮ้อนแดด แดด 40 41 องศา ผมว่าคือสิสุก เดี๋ยวมื้ออื่นเนาะ คันถ้าสภาพอากาศดี เฮาจะออกไปปิ้งปลากินอยู่สวนเนาะ ไปถ่ายอัปเดตปลาใหญ่ปานใด ปลาตะเพียนน่ะ 33 นิ้ว 33 นิ้ว พอปิ้งแล้วเนาะ แม่น แต่ว่าตัวมีตัวไข่อะ มันไข่ พอมันก็พอทอด มันจะเอามานะ เออ แต่เฮามาก็พอกินพอทอดแล้ว คนทางอันบรรยายบ้านอันมันขึ้นมาแห้งเลยนะ ตกว่าอยู่ที่นั่น ยังในแขวอยู่นะ ยังในแขวลูก ยังในแขว ยังในแขวอยู่นะ มันเรียก เดี๋ยวสิออกเกือหมูก่อนพี่น้อง เดี๋ยวไฟดับเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ลมฝนกำลังจะมา แม่น เดี๋ยวฟ้าวออกไปหาเกือหมูก่อน ย่านฝนหนักนะ บ่อยากขี่รถจักรออกปานใด ย่านฝนห้ำก่อนนะ เดี๋ยวว่าเดี๋ยวสิฟ้าวออกไปแล้ว เดี๋ยวค่อยสิออกดอก พ้อกันคลิปหน้าเด้อพี่น้องเนาะ ไปแล้ว สบายดี พายุเข้าแล้วจ้า ทางบ้านน้อยฟังเด้อพี่น้อง ไหว